家好，𠊎係葉瑞美。今晡日愛來帶大家來跳有氧拉丁舞。今晡日个助教係𠊎來自苗栗个謝祥義老師。好，還有我們的彭玉玲老師。好，要來帶大家一起來暖身。好，請大家跟著我一起做哦。好，兩隻手往上提，然後合掌往上延伸。好，向若个右片，好，延展。我們數八個拍，一、二、三、四、五、六、七、八。好，換左片，一、二、三、四、五、六、七、八。好，回正。好，向上延展。好，頭看天花板。一、二、三、四、五、六、七、八。好，回正。來，雙腳打開。來，將你的手往你的左邊延伸。來，我們的臀部，來，先左右律動。好，一、二、三、四、五、六、七、八。好，換片。好，將你的手延伸到你的右邊。好，加上臀部動作，開始，一、二、三、四、五、六、七、八。好，完成。來，將雙手打開。好，接下來我們的手由前面畫一個圈，轉到後面。好，右手，好，往上延伸，轉到後面。好，一樣是一個八拍，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，加一到一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，很好，回正。再來，我們來做我們的肋骨，好，肋骨的線條。來，請向右邊，膝蓋微彎，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。很好，來，手拿起來。好，在頭上交叉放下。好，下一個動作呢？好，我們的手平舉往後擺動。當你往後擺動的時候，腳踭愛提起，腳踭愛躡起來，好，向後背，好，腳踭躡起來，好，共下來做哦，好。好，預備，開始，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。最後一次，三、四、五、六、七、八。好，很好。來，我們先來做一個雙手往上延伸，再打開，吐氣。好，來，該暖身就到這兜仔。接下來愛教大家个舞步係一路把變化舞步，跳來心情會開拓啊，心情會當好啊。來，從左腳開始哦，好，左腳開始，前進一步，好，轉過來，再左腳前進一步，再退回來。好，這前進一步个同時呢，阮个臀部愛往上推出去，好，然後再加上我們的手，好，開拓心胸啊。我們一下子，展開，好，把臀部往上推，然後手往上劃開，好，這個是一拍，一、二，好，換邊，三、四，好，然後再來就是點、點、點、放。好，剛剛我們前面有點、點、點、放，好，吉魯巴的點踏步啊，我們前面大家有學過个哈，點、點、點、踏，好，阮左腳點完以後，拿重心，好，就換右片，又再做加一到哈。然後我們現在右片來做一到哈，右片的臀部往上推，同時，好，若手整個，哈，大展，哈，你畫開來，哈，用隻手，好，畫一個大圈，好，這樣哦。一、二，好，換片，三、四，好，右腳開始，前點、後點、前點、放，好，放落去。好，又再來換左腳，一、二、三、四，點、點、點、放。好，第四遍右腳，畫開，上來左腳重心，畫開，上來左腳重心，然後開始點、點、點、放。好，第四遍我們就不是點、點、點放而已，我們剛才畫完了以後哦，我們的右腳畫完以後是點、點、點，好，做一個收腳的動作。我們做一個收腳的動作，OK，好，來，改動哈，我們從左片開始，好，左片開始哦，一、二、三、四，前點、旁邊點、前點、放。好，換右邊，右片打開，右邊展開，點、點、點、放。好，再來，左邊，再一次，左邊一次，點、點、點、放。來，右邊展開，再右邊展開，點、點、點、收。好，我們的腳背，好，要，就是腳背收好，貼在你的膝蓋，停兩拍。OK，好，很好。那現在這是正面的，我們側面再來做一次。好，共樣從左腳開始哦。好，五、六，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七，收。好，要停在這裡哦，收，停兩拍，OK，很好。好，接著呢，我們收在這裡停兩拍，七、八，再一、二，然後三、四，好，五、六、七、八。好，就點在這裡。好，這就是吉魯巴的變化舞步。好，再一次哦，剛才我們七、八收好，一、二，停兩拍，三、四。好，我們做一個扭臀的動作，五、六，好，向右片旋轉，七、八，好，點在這裡。好，這是，好，變化，我們的變化型舞步啊。好，改動哦，哈，從前面開始哦，左腳開始哦。好，我們從畫圈開始哈，預備，開始，一、二、三、四，點、點、點、放，二、二、三、四，點、點、點、放，三、二、三、四，點、點、點、放，四、二、三、四，點、點、點、收。好，兩拍，一、二、三、四、五、六、七、八。好，很好。再來側面，再來一次哦。好，五、六，開始，一、二、三、四，點、點、點、放，二、二、三、四，點、點、點、放，三、二、三、四，點、點、點、放，四、二、三、四，點、點、點、收，一、二、三、四、五、六、七、八。好，好，這個是我們的變化舞步哈，因為好，這動作當大，好，然後有一息息个難，下次多練習加幾遍个哈。我們再一次哦，數拍開始啊，從左腳開始哈，五、六，開始，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七，收，一、二、三、四、五、六、七、八。好，加一到哈，加一到。好，我們再數拍跳一次哈。五、六，開始，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，好，接下來，𠊎來對等音樂來試看呢，好，來感受一下吉魯巴的熱情哦。好，好，一、二、開始，一、二、三、四、五、六、七、八，二、二、三、四，三、二、三、四，四、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。很好，好，加一到，側面再做加一到。好，一、二，開始。好，好，非常非常快樂个舞蹈，相信恁呢好朋友這兜一定跳到當快樂，愛多多練習，正會進步哦。